นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา ผู้มีบุญตังหลายทุกผู้ทุกคน ในค่ำคืนวันนี้ ตั้งแต่เวลานี้เป็นต้นไป จนถึงประมาณ 10 โมงเมื่อคืน ญาติโยมสาธุชนผู้ฟัง ตางสถานีวิทยุแห่งนี้ทุกคนทุกท่าน ก็จะมีโอกาสได้รับเนื้อหาสาระจากการฟัง ก็ฟังกั๋นไป พบปะกั๋นในยามค่ำคืน ค่ำคืนวันนี้ตรงกับคืนวันจันทร์ คืนวันจันทร์ วันจันทร์ตี้ 10 ญาติโยม วันจันทร์ตี้ 10 เดือน 10 แฮม 12 ค่ำ ทุกคืนวันจันทร์ ท่านตังหลายจะได้รับฟังน้ำเรียงเสียงธรรม จากอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อยู่ที่อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จังหวัดเจียงฮายเน่อ ต๋อนนี้เจียงฮายก่ำลังดังเรื่องน้ำเนาะ เออ มันดังไปตางเหนือปู้นเนาะ น้ำท่วมน้ำหลาก หลายอำเภออยู่ ตี้อำเภอเวียงป่าเป้านี่ก็ทำท่าลิบหลีลิบหลีเหมือนกั๋น ทำท่าจะลุบลิบลุบลิบ บ่ฮู้ว่าเมื่อคืนนี้จะมีหมู่บ้านใดพ่อง ตี้จะได้ขนครอบขนครัวขึ้นตี้สูง เออ บ้านบางบ้านก็ยังแจ้อยู่ขี้เปื้อหั้นอยู่ลูก หันเอาผ้าเอาครัวมาตั้งเป๋นกล่องเป๋นกล่อง ถ้าจะเสียหายหมดอะเนาะ หมู่นั้น ก็คืนวันนี้คืนวันตี้ 10 เดือนสิงหาคม เดือนสิงหา เข้าพรรษามาก็ได้หลายมื้อหลายวันแล้วเน่อ วันนี้ก็ 12 ค่ำ เดือน 10 แฮม 12 ค่ำ กิจกรรมของหมู่เฮาตังหลายก็ วันพระวันศีลก็ไปวัดไปวากั๋นเนาะ ไปทำบุญสุนทาน ต๋ามจารีตประเพณี วันพระวันศีลใดตี้เป๋นวันหยุด ก็จะไปลืม หาโอกาสหาเวลา เอาลูกเอาหลานไปตวย หาวิธีใดตี้จะจุจะหลอก เป๋นอุบายตี้จะเอาเขาไปวัดไปวาได้ก็จวนกั๋นไป ถ้าบ่ปลูกบ่ฝังไว้ บ่จักบ่จวนตั้งแต่เล็กแต่น้อย ใหญ่มาแล้วมันจวนยาก ก็ต้องจวนตั้งแต่เล็กแต่น้อยนี่แหละ โอกาสใดเวลาใดปอตี้จะปากั๋นไปได้เนาะ ไปแล้วก็ต้องบอกหื้อเขาตวย ไปทำอะไร เนาะ เฮาไปวัดไปเยียะหยังอีกอะ ก็ไปวัดก็ไปเอาบุญ ไปทำบุญ ทำบุญนั่นเยียะจาใด โอ้ จารีตฮีตฮอยเฮามีหลายอย่างเนาะ ญาติโยมตังหลายก็ ปอตี้จะแนะนำตั้งแต่เริ่มต้นได้ก็บอกตั้งแต่เริ่มต้นไป วันตี้จะเป๋นวันแต่งวันดา ตี้เปิ้นเรียกว่าวันโกนนั่นน่ะ จัดเกียมอะหยังต่ออะหยังไว้เนาะ จะไปเก็บดอกเก็บดวงก็บอกหื้อเขาเหีย คนแต่ก่อนนา หนูเหย ละอ่อนเหย เปิ้นไปเก็บดอกนี่เปิ้นก็มีกำเก็บตวยเนาะ นะ เพราะว่าดอกนั่นมันเป๋นของมีชีวิต มันอยู่กับต้นมัน ทีนี้เฮาจะพรากจากชีวิตของเขา จะเด็ดดอกออกจากต้น ก็ต้อง ถึงแม้ว่ามันบ่มีวิญญาณ มันโต้ตอบบ่ได้ แต่มันแสดงอาก๋านหื้อเฮาฮู้ได้ เวลาเฮาเด็ดมาแล้วมันจะเฉา มันบ่เต่งตึง บ่ดึงดังเหมือนกับตี้อยู่กับต้นของมัน แสดงว่ามันขาดจากต้นมัน ก็เหมือนกับว่ามีอะไรสักอย่างนึ่งตี้ขาดออกจากเนื้อจากตั๋วเฮา สมมุติว่า นิ้วเฮาขาดไปนิ้วนึ่งนะ เฮาก็มีความเจ็บความปวด แต่ต้นไม้นั่นมันจะเจ็บบ่เจ็บเฮาก็บ่ฮู้ได้ แต่ตี้ฮู้แน่ๆ นั่นคือ ส่วนตี้เฮาเอามานั่นมันเหี่ยวมันเฉา มันบ่เหมือนกับส่วนตี้อยู่ติดต้นของมัน เปิ้นมีกำปลอบใจ๋ มีกำไปเจิญไปขอ กับดอกไม้ กับต้น กับกิ่ง กับก้านนั้น เปื้อจะหื้อมีส่วนฮับฮู้ตวยกั๋นว่า ก๋านเด็ดก๋านเอาไปครั้งเนี่ย เอาไปเยียะดีทำดี เอาไปเป๋นแนวตาง เอาไปเป๋นสื่อตี้จะนำไปสู่พระนิพพาน เอโล เอาไปเป๋นสื่อของก๋านทำบุญ คนแต่ก่อนเปิ้นมีกำเก็บดอกไม้ตวยนะ ขออนุญาตจากต้นจากก๋อ เนาะ ก็บ่ฮู้แหละ ตี้อื่นเปิ้นว่ากั๋นจาใด แต่ตุ๊ลุงจ๋ำได้ก็คงจะบ่เสี้ยงอะนะ เพราะจาใด เพราะว่าเมื่อหนุ่มๆ น้อยๆ ก็บ่สนใจ๋ละ มาสนใจ๋เอาเมื่อเฒ่าไป ปอลืมไปแล้วอีกอะ บอกหื้อละอ่อนเขาว่า กำดอกไม้ตี้เฮาจะไปเด็ดไปเก็บนี่นะ เปิ้นก็มีกำตวย มีกำเก็บ มีคาถาเก็บ คาถาเก็บดอกไม้ก็ว่า ไปเถิงก็ จะยกมือไหว้ก็ได้ บ่ยกมือไหว้ก็ได้ ก่อนจะเก็บก๋ำดอกได้แล้วก็บอกว่า ดอกไม้อันดีอันงาม ก็ขอหื้อลากิ่งลาต้นลาใบ ลาไปพระนิพพานจิ่มเต๊อะ นะ นี่ ลากิ่งลาใบ ลากิ่งลาต้นลาใบ ลาไปพระนิพพานจิ่มเต๊อะ เฮาจวนเอาดอกไม้นั้นไปพระนิพพานไปตวย เสร็จแล้วก็ พอว่าเสร็จแล้วก็เด็ดเอาดอกขาดจากต้นมันเลย นี่ ลากิ่งลาต้นลาใบลาไปนิพพานก่อนเน่อ ก่อนเน่อ ก่อนเต๊อะ ก็แล้วแต่จะหันสมควรน่ะนะ เป๋นก๋านบอกกล่าว คล้ายๆ กับขออนุญาตว่าอั้นเต๊อะ ก็หื้อความเคารพซึ่งกั๋นและกั๋นน่ะเนาะ ถึงแม้ว่าบ่มีวิญญาณ แต่มันก็ยังมีชีวิตอยู่ เมื่อเฮาเด็ดมาแล้ว เฮาก็เอามาไว้ ใส่ขัน ใส่พาน ใส่หยังไว้ วันพูกเฮาก็จะเอาไปวัด เอาไปเป๋นสื่อนำตางขึ้นสู่สวรรค์ ไปเป๋นสื่อนำตางหื้อได้บุญได้กุศล เป๋นสื่อ เป๋นสัญลักษณ์ เป๋นเครื่องหมายของชาวพุทธ ว่าเวลาทำบุญต้องทำโดยมีก๋านเข้าตอกดอกไม้ ก็บ่ใจ้ว่าเอาไปเข็ดเดียว เอาไปหลายๆ เข็ดหน้อย อย่างน้อยก็สักสามสี่เข็ด สามสี่ดอกเนาะ เสร็จแล้วก็เอาไปแต่งไว้ ตังบ้านตังจอง เฮาก็จะมีมาหยังแถม นอกจากดอกไม้แล้วก็มีข้าวตอก ข้าวตอกแล้วก็มีธูป มีเตียน นี่ มีดอกไม้ ธูป เตียน จะว่าหื้อมันคล้องจองกั๋นก็คือ หื้อมีข้าวตอกดอกไม้ธูปเตียน นะ มีข้าวตอกดอกไม้ธูปเตียน อันนี้เป๋นสัญลักษณ์ว่าจะต้องไปทำบุญ เออ ไปทำบุญ เมื่อไปเถิงวิหารแล้วก็ ตางวัดเปิ้นจะจัดเตรียมสถานตี้ เตรียมภาชนะรองรับเอาไว้ เฮาก็ปาละอ่อนไป อันนี้ใส่ขันแก้วตังสามเน่อ ใส่ขันแก้วตังสาม เปิ้นก็มีคาถาธรรมะหนู ละอ่อน ใส่ขันแก้วตังสาม เอาดอกมาหน้อยนึ่ง เอาธูปมา เอาเตียนมา แล้วก็เอามาเปาะกั๋นในอุ้งมือหั้น ยกขึ้นเจาะเหนือหัว แล้วก็ว่าคาถาตวย ใส่ขันแก้วตังสามนี่มีคาถาว่าตวยโล ใส่แจ่งตี้นึ่ง แจ่งตี้นึ่งนี่เปิ้นว่า พุทโธ อะระหัง พุทโธ อะระหัง นี่แจ่งตี้นึ่ง แล้วก็วางดอกลงไป แจ่งตี้นึ่ง ขันแก้วตังสามมันมีสามแจ่งโล มุมหรือว่าแจ่งตี้สองนี่ เอาเหมือนกั๋น ทำเหมือนกั๋น ยกดอกขึ้นมา ธูปเตียน ข้าวตอกตวย เอาใส่ในกำปุมมือหั้น แล้วก็จะเอาดอกเข้าใส่ในขันแก้ว ในแจ่งตี้สองนี่ก็ว่า ธัมโม ปัจจัตตัง ท่องคาถาตวยฮะ ธัมโม ปัจจัตตัง แจ่งตี้สาม แจ่งตี้สองเรียบร้อยแล้วก็ใส่แจ่งตี้สาม ถ้าจะหื้อดีก็สอนละอ่อนเอาข้าวตอกดอกไม้ใส่มือของมัน บ่ต้องฮีบฮ้อน ค่อยๆ เยียะไป ยกมือขึ้น เยียะตั๋วอย่างหื้ออันละมันหันได้ก็ อันตี้สองตี้สามก็หื้อเขาเยียะเลย บ่ใจ้ว่าละอ่อนเข้าไปใก้ปัดมือหนี บ่ใจ้นะ หนีหั้น ไปมาใก้นี่ เปิ้นจะทำบุญทำตานฮู้ขี้หยัง เนี่ยคือปิดช่องตางบ่หื้อเขาได้ฮู้เรื่องประเพณีวัฒนธรรม ถ้ามันล่นตวยซ้ำดี ถ้ามันบ่ล่นตวยก็แต่งจวนมันไปผ่อ แล้วก็ปลูกฝังเอาไว้ แจ่งตี้สามว่าจาใด แจ่งตี้สาม แจ่งตี้สามนี่ก็ว่า สังโฆ ยะทิทัง สังโฆ ยะทิทัง สามแจ่งครบแล้วเนาะ บางคนก็ยุ่มใส่ยุ่มใส่ อันนั้นบ่ได้ว่าหยังอะ ก็หัดว่าหื้อพ่องเน่อ จะได้สอนลูกสอนหลาน สอนละอ่อนตี้เขาใหญ่มาเมื่อลูน ใส่ขันแก้วตังสาม มีกำ เปิ้นว่ากำ กำคาถา คาถาใส่ขันแก้วตังสาม แจ่งตี้นึ่ง พุทโธ อะระหัง แจ่งตี้สอง ธัมโม ปัจจัตตัง แจ่งตี้สาม สังโฆ ยะทิทัง เนี่ย สามแจ่งครบแล้ว โอ้ ยังมีหั้นแถมสองขันลู อันนั้นเปิ้นเอาใส่ขันบ่ดาย บ่ดาย ใส่พาน แหมสองขัน สองขันนี้ก็มีคาถาว่าเหมือนกั๋น ขันตี้นึ่ง เฮาก็ว่า สีลังเม ปริสุทโธ นี่ สีลังเม ปริสุทโธ บางตี้ก็ว่า สีลังเม ปริสุทธัง ก็จะว่าอย่างใดก็แล้ว จะโมก็ได้ ทังก็ได้ เป๋นคาถาก็แล้วกั๋นเนาะ เฮาบ่ต้องไปเอาเนื้อหาสาระหยังมานักอะ ว่าหื้อมันเป๋นคาถา หื้อมันศักดิ์สิทธิ์ แล้วแหมขันนึ่ง แหมขันนึ่ง ขันนี้ เอาข้าวตอกดอกไม้ใส่อย่างเดียวกั๋น แต่ก่อนจะวางลงไปก็ยกขึ้นเจาะหัว แล้วก็ว่าลงไป ทานังเม ปริสุทโธ นี่ ทานังเม ปริสุทโธ ครบ มีสามขัน ห้าปุ่น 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 เพราะว่าขันแรกนั้นมีสามปุ่นละ ปุ่นตี้สองก็ใส่ขันธรรมดา ปุ่นตี้สามก็ใส่ขันธรรมดา ห้าปุ่น ห้าปุ่นเนาะ แก้วตังสาม แก้วตังสาม แล้วก็ขันขอศีล นึ่งขันนั่นนะ ขันนั่นเป๋นขันขอศีล สีลังเม ปริสุทโธ เนี่ย ขอหื้อศีลของข้าพเจ้าบริสุทธิ์ ขันตี้สาม ขันตี้สาม อันนั้นก็ขันสุดท้ายละ ทานังเม ปริสุทโธ ก๋านหื้อทานของข้าพเจ้าขอหื้อบริสุทธิ์ผุดผ่อง จะได้มีผละอานิสงส์มากกว้างหลวงหลาย หรือบางอันก็เป๋นขันขอสุมา ข้าพเจ้าขอสุมา ของกิ๋นของตาน ดอกไม้ธูปเตียน ขอสุมาพระแก้วเจ้าสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ ขอสุมาสิ่งศักดิ์สิทธิ์ตังหลาย ตี้มีอยู่ในวัดในวาในอารามตี้นี่ ด้วยก๋านเอาข้าวตอกดอกไม้ใส่ขัน เป๋นเครื่องขอสุมาครัวกิ๋นครัวตาน ตั้งแต่ตะวาวันซืนมาละ ข้าพเจ้าได้ตกแต่งดาครัวตาน อาจจะหลุดตี๋นหลุดมือ ของตานตกต่ำ หรือบ่าอั้นอาจจะได้สะลั้งพลั้งพลาด กล่าววาจ๋าประมาท ดูหมิ่นดูแคลน ตำหนิติเตียนของกิ๋นของตาน แล้วก็ยังเอามาตานอยู่ ด้วยความพลั้งพลาดประมาทละสา ด้วยกายกรรมวจีกรรม ขอครัวกิ๋นครัวตาน จงยกโต้ษอโหสิ แล้วก็จะได้นำไปถวาย เป๋นของตานอันบริสุทธิ์ บ่มีตำหนิ บ่มีอหิใดๆ เนาะ เออ นี่ธรรมเนียม จะต้องบอกหื้อเขาตวย บอกหื้อละอ่อนละเอกเขาตวย บ่ว่าคนเฒ่าคนแก่เปิ้นเยียะเปิ้นทำกั๋นมาอย่างอี้ เออ ก็จะได้เป๋นตี้ปลื้มอกปลื้มใจ๋ของก๋านไปทำบุญทำตานเนาะ เออ เมื่อเฮาไปทำบุญทำตานนี่ เฮาก็จะได้มีสิ่งตี้ระลึกกึ๊ดเติง สิ่งตี้ระลึกกึ๊ดเติง ก็คือบุญของเฮานี่แหละ ทำไป ทำบุญไปติ๊กๆ บุญนี่จะนำไป นำวิถีชีวิตของเฮาไปปบปะกับความสุข ความสบาย ความม่วนอกม่วนใจ๋ เพราะมีบุญ กึ๊ดเถิงบุญเมื่อใดก็ม่วนใจ๋เมื่ออั้น บาปอกุศลต่างๆ ก็บ่ค่อยจะมีโอกาสได้ช่องได้ทาง ตี้จะมาตอบส้าย หื้อเฮาได้ฮับความบ่สบายก๋าย บ่สบายใจ๋ เพราะบุญนั้นยังหื้อผลอยู่ตลอด ยังแสดงอาก๋านของผู้มีบุญอยู่ตลอด จิตใจ๋ก็จะได้เบิกบาน อิ่มอกอิ่มใจ๋ เมื่อใดบุญหมด หรือว่าเมื่อใดพลังก๋ำลังของบาป ของอกุศลมันนัก เมื่อนั้นความบ่ม่วนก็จะเกิดขึ้นกับเฮา บ่ม่วนตางก๋าย บ่ม่วนตางวาจ๋า จะอู้จะจ๋าหยังก็บ่มีใผฟัง เออ ใผบ่เจื้อ ใผบ่ฟัง ใผบ่ปอเอากำอู้ของเฮาไปทะเลถลายถะแหล เฮาอู้อย่างนึ่ง มันเอาไปว่าแถมอย่างนึ่ง เนี่ย ตางวจีกรรม เมื่อบาปมันหื้อผลแล้ว มันก็ เฮาจะอู้ดีหม่อหื้อ มันก็ตึง เสียงตี้ออกไปมันบ่ดีอะเนาะ มันเป๋นเสียงตี้บ่น่าฟัง เป๋นเสียงตี้บ่ไพเราะเพราะพริ้ง บ่สะดุดหูคนฟัง ดังนั้นเฮาก็จวนลูกจวนหลาน หื้อทำบุญกั๋นไว้นักๆ ทำบุญกั๋นไว้นักๆ หลายๆ บุญนี้บ่หายไปไหน จะอยู่กับตั๋วของเฮาไปตลอด จะฮ่ำเฮียนหนังสือก็เฮียนได้ดี จะทำก๋านงาน อาชีพก๊าขายหลายล่องต้องบ้านเตเมือง อาชีพก๋านทำไฮ่ใส่สวน อาชีพฮับจ้าง อาชีพข้าราชก๋าน ก็จะมีความมั่นคงยั่งยืน และบ่มีใผมารบกวนอาชีพของเฮา หื้อตกต่ำ ตกต่ำหยอบไปเนาะ เพราะเฮามั่นอยู่ในบุญ เนี่ย ต้องบอกหื้อเขา แล้วก็ยกตั๋วอย่าง เฮาบ่ต้องไปจี้คนนั้นคนนี้นะ ยกตั๋วอย่างเพียงแต่บอกว่า บางคนนะลูก บางคน เปิ้นมีวิบากกรรมในตางตี้บ่ดี หื้อผล นะ ก็จะได้ฮับโต้ษฮับทัณฑ์ ได้ฮับความตุ๊กข์ยาก กั้นอยาก ลำบาก บ่มีความสะดวกสบายในทุกวิถีทาง แต่ถ้าบุญหื้อผลแล้ว มีความสะดวกสบายทุกวิถีทาง แต่เป๋นความสะดวกสบายตี้ถูกต้องตวยนะ บ่ใจ้ว่าความสะดวกสบายเอาใจ๋ว่า อันนั้นมันบ่จีรังยั่งยืน ถ้าเอาต๋ามอำนาจของกิเลสตัณหา มันก็จะบ่ยั่งยืน บ่เหมือนกับได้มา ได้ทำโดยความตั้งใจ๋ในตางตี้ดี บุญนี้บ่หายไปไหน บาปนี้ก็บ่หายไปไหน เฮาเป๋นปุถุชน เฮาก็ได้ฮับผลของบาปตี้เฮาได้ทำไว้ เถิงแม้ว่าจะเป๋นพระอริยบุคคลไปแล้ว บาปกรรมตี้ได้ใซ้เวรใซ้กรรมกั๋นมา ข้ามภพข้ามจาติมาหลายภพหลายจาติ มาจ๋นเถิงจาตินี้เป๋นจาติสุดท้ายอี้นะเนาะ ได้เป๋นพระอริยบุคคล ได้เป๋นพระอรหันต์ ก็ยังต้องได้ชดใช้กรรมตี้ได้ทำมานั้น บ่เว้น บ่เว้น บาปกรรมตี้ทำไว้แล้ว ต้องได้ฮับอย่างแน่นอน เพราะฉะนั้นเปิ้นจึงบอกว่า พยายามเว้นเมื่อเฮายังฮู้สึกตั๋วอยู่นี่ ตี้บ่ดีทำก็จะไปเยียะมัน ตี้บ่ดีอู้ก็จะไปอู้มัน มันติดตั๋วติดใจ๋ ติดจิตติดวิญญาณไปทุกภพทุกจาติ มันได้ช่องเมื่อใดมันก็จะตอบสนองเมื่ออั้น มันบ่ได้ช่องเตื้อมันก็ยังติดอยู่หั้น อย่างตี้ว่า เถิงแม้ว่าภพสุดท้าย จาติสุดท้ายแล้ว เมื่อภพอื่นจาติอื่นบ่มีช่องตี้จะได้ใซ้ มาเถิงสำเร็จเป๋นพระอริยบุคคล เป๋นพระอรหันต์แล้ว บาปกรรมตั๋วนั้นก็จะต้องได้ใซ้ บ่มีกำว่าแล้วไปหายไป ถ้ากรรมอันหนักนะ ถ้ากรรมหนักนี่จะบ่มีกำว่าแล้วไปหายไป นอกจากพหุลกรรม กรรมเบาๆ กรรมเล็กกรรมน้อย กรรมตี้ตั้งใจ๋พ่อง บ่ได้ตั้งใจ๋พ่อง สะหลั้งพลั้งเผลอทำไป เนี่ย ด้วยความตั้งใจ๋ตี้บ่เต๋มตี้ อันนี้มีโอกาสตี้จะเป๋นอโหสิกรรมได้ แต่ถ้ากรรมหนักๆ แล้วนี่ โอ้ บ่รอดเนาะ มีเรื่องเล่าไว้ในพุทธประวัติ ในพุทธประวัติ พระมหาโมคคัลลานะเนี่ย เป๋นอัครสาวกเบื้องซ้ายของพระพุทธเจ้านะ มีพระสารีบุตรเป๋นอัครสาวกเบื้องขวาของพระพุทธเจ้า พระพุทธเจ้าของเฮานี่นะ มีอัครสาวกเบื้องซ้ายเบื้องขวา ผู้ตี้จ้วยเผยแผ่พระธรรม เผยแผ่พระศาสนา พระอัครสาวกเบื้องซ้ายนี่คือพระมหาโมคคัลลานะนี่ มีอิทธิฤทธิ์ มีอิทธิฤทธิ์ มีเดช มีอานุภาพมากมาย โอ้ หนักขนาดนักอะ เกือบจะเต้าพระพุทธเจ้าปู้นน่ะ ไอ้นะ แต่ว่าเปิ้นเป๋นพระอรหันต์แล้วนะ หมดอาสวะกิเลสหมดอะ แต่ว่าพอต๋อนสุดท้ายมาเปิ้นก็ต้องมรณภาพ โดยก๋านถูกโจ๋รผู้ร้ายยับไป ยับไปบุบอะ เออ เนี่ยไปบุบ เอาใส่กระสอบบุบ บุบจ๋นแหลว ดิ้นไหนบุบหั้นเนี่ย ซ้ำปอถ้าได้มันเป๋นกระดูกแข็งๆ อยู่ก็บุบ เอาจ๋นกระดูกแหลวหมด โอ้ นี่ วิบากกรรมของเปิ้น ไปเยียะหยังมาปะล้ำปะเหลือ เปิ้นมีอิทธิฤทธิ์ ยังบ่ใจ้ฤทธิ์เปิ้นเหาะหนีไปเหีย แต่ก็หนีบ่ได้ เพราะวิบากกรรมตี้เปิ้นได้ทำไว้ในจาติปางก่อน เมินมาแล้ว เมินมาละ เจ้นใดเจ้นเมิน กี่กัปกี่กัลป์ไปฮู้ เปิ้นได้ทำวิบากกรรม ได้ทำกรรมอันนั้นเป๋นกรรมอันหนัก ก็คือได้ฆ่าป้อฆ่าแม่ ฆ่าป้อฆ่าแม่ เมื่อฆ่าป้อฆ่าแม่ก็ต้องตกอยู่ในนรกอเวจี หลายหมื่นหลายแสนปี๋เนาะ แล้วก็วิบากกรรมก็ยังบ่เสี้ยง ไปเกิดในภพใดจาติใดก็โดนบุบโดนตี๋ 500 เจ้น 500 จาติ ผลสุดท้ายได้มาบวชในพุทธศาสนา สำเร็จเป๋นพระอรหันต์ มีอิทธิฤทธิ์ มีปาฏิหาริย์มากมาย ก็บ่อาจตี้จะหลบหลีกกรรมตั๋วนี้ได้ เรื่องของพระมหาโมคคัลลานะนี่ โอ้ มีเรื่องนัก มีเปิ้นใจ๊อิทธิฤทธิ์ มีปาฏิหาริย์หลาย หลายอย่างหลายขั้นหลายต๋อน ขอสุมาครูบาอาจ๋ารย์เน่อ ตุ๊ลุงตุ๊อุ้ยตังหลาย จะเล่าประวัติของพระมหาโมคคัลลานะ หื้อศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋น เพราะว่าเฮาก็ได้ยินมาละ ต๋นอื่นเปิ้นก็เล่าหื้อฟังอยู่จาอั้นน่ะเนาะ แต่ก็ยังว่าน่ะ เฮาก็ต้องเล่า อยากจะหื้อญาติโยมตังหลายได้มีความฮู้ความเข้าใจ๋เพิ่มมาแถม เปิ้นเรียกว่า สมุดน้อยค้อนก้อมน้อย ต่างคนต่างมีเอี้ยเนาะ บางทีเปิ้นอาจจะเล่าประวัติของพระมหาโมคคัลลานะมาอีกมุมนึ่งเนาะ ตุ๊ลุงอาจจะเล่าไปแถมมุมนึ่ง เปิ้นเล่าเรื่องอย่างอั้น ตุ๊ลุงอาจจะเล่าเรื่องอย่างอี้ เพราะว่าประวัติของเปิ้นนี่มีนักมีหลาย ก็เหมือนกับพระสงฆ์องค์เจ้าองค์อื่นๆ นั่นน่ะ แต่ว่าคืนวันนี้เอาประวัติของพระมหาโมคคัลลานะมาเล่าหื้อฟัง ว่าพระมหาโมคคัลลานะเปิ้นเป๋นใผ บวชเมื่อใด มีคนบวชกับใผพ่องนี่นะเนาะ แม่อุ๊ยอารีพันธ์ ฟังอยู่เนาะ แม่อุ๊ยปวลี ฟังอยู่เนาะ แล้วก็แม่อุ๊ยแถมหลายๆ อุ๊ย ฟังกั๋นอยู่เนาะ ฟังก็จะเล่าหื้อฟังเน่อ ประวัติของพระมหาโมคคัลลานะนี่ พระมหาโมคคัลลานะนี่เปิ้นเป๋นอัครสาวกเบื้องซ้าย เป๋นสมุนเบื้องซ้ายของพระสัมมาสัมพุทธเจ้า พระพุทธองค์ได้อาศัยความมีฤทธิ์มีเดชของพระมหาโมคคัลลานะเนี่ย ได้จ้วยเผยแผ่พระธรรมกำสอน แล้วก็จ้วยแก้ปัญหาวิกฤตของพระพุทธศาสนาในยุคนั้นสมัยนั้น หลายครั้งหลายหนด้วยกั๋น ประวัติเดิมของเปิ้นก็คือ เปิ้นนี่เป๋นลูกของเศรษฐีเหมือนกั๋น ลูกของพราหมณ์ของเศรษฐี แม่ของเปิ้นจื้อว่า โกริตะ แม่ของเปิ้นจื้อว่าแม่โมคคัลลี โมคคัลลี เปิ้นเกิดลูกออกมาได้ใส่จื้อว่าโกริตะ นี่นะ โกริตะนี่มีเปื้อนอยู่คนนึ่ง เปื้อนของโกริตะก็คืออุปาติสสะ อุปาติสสะ นี่เป๋นเปื้อนฮักกั๋น ไปไหนไปตวยกั๋น กิ๋นหยังกิ๋นตวยกั๋น ไปเข้าโฮงเฮียนตวยกั๋น เนี่ย เปื้อนฮักกั๋น อุปาติสสะ เมื่อลูนได้จื้อว่าสารีบุตร นี่นะ เมื่อลูนได้จื้อว่าสารีบุตร ต๋ามจื้อของแม่เปิ้น โกริตะ ป้อหนุ่มโกริตะนี่ก็ได้จื้อโดยแม่เปิ้น แต่แม่เปิ้นจื้อว่าโมคคัลลี เปิ้นก็เลยได้จื้อว่าโมคคัลลา คนแต่ก่อนเปิ้นฮ้องจื้อแม่แตนจื้อลูก เอาจื้อลูกแตนจื้อแม่ เดี๋ยวนี้ไปเล่นอย่างอั้นบ่ได้เนาะ ใผฮ้องจื้อแม่ ฮ้องจื้อเฮา ถ้าฮ้องเฮาเป๋นจื้อแม่เฮาอี้นะ โอ้ โขดกั๋นหิมต๋าย เนี่ย แต่ในพุทธประวัตินี่มีหลายต๋นหลายองค์นะ เปิ้นจะฮ้องจื้อแม่ของเปิ้น เอามาเป๋นจื้อลูก โมคคัลลานะ หรือว่าโกริตะนี่ กับอุปาติสสะ สหายคู่ใจ๋ เปื้อนคู่กึ๊ดมิตรคู่ใจ๋ ไปไหนไปตวยกั๋น วันนึ่งเข้าไปผ่อไปดูละคร เข้าไปในโรงละครตี้เปิ้นเล่นละคร เล่นมาหยังต่ออะหยังหลายอันหลายอย่าง คนแต่ก่อนเปิ้นมีฤทธิ์มีเดชมีคาถาเก่งนะ สามารถตี้จะเสกตั๋วหื้อลอยขึ้นไปก็ได้ เสกตั๋วหื้อหายลงไปในดินก็ได้ แล้วก็เสกคาถาเป่าใส่ตั๋วเพี้ยง กระโดดลงไปในขวดก็ได้ เนี่ย แต่เจ๊านี่เฮาได้ยินตุ๊ลุงตุ๊อุ้ย ตุ๊อุ้ยต้าส้มป่อย เปิ้นเตสน์ธรรม นาคเขาคำก้าเนาะ เปิ้นเตสน์ธรรม ว่ามีก๋านเล่นมโหรสพ มหาสกากั๋น บางพ่องก็เอามีดดาบมาซุกเข้าในปาก บางพ่องก็เอามีดแตงเข้าขี้ปุ๋มพดออกตางหลังปุ้นนะ อันนี้เป๋นก๋านละเล่น จะว่าจะเป๋นเล่นมายากลก็ได้ หยังก็ได้ บางพ่องก็เอาก๋ำ เอาใบบะขามมาเป่า พอเป่าออกไปก๋ายเป๋นแมงเผิ้งแมงมิ้น ไล่ต๋อมคนตังหลาย เนี่ย บางพ่องก็ไปเปียเอาหมาก เอาหมากมา เอาหมากตี้เป๋นเส้นนั่นนะ เอามาวางหั้น เอาวางตี้แขนตั๋วเก่านี่ เอาวางอุ้งมือนี่ เสร็จแล้วก็เป่าคาถาเข้าใส่ ก๋ายเป๋นจักเข็บ ก๋ายเป๋นงูก็มี เนี่ย คนแต่ก่อนเปิ้นเล่นกั๋นอย่างอั้นลูก เล่นมายากล เล่นหยังหื้อผ่อหื้อก้อยกั๋น แล้วก็เก็บสตางค์กั๋นก็ได้ ก็วังก่อน เมื่อก่อนก็มีแล้วเนาะ เมื่อเฮาเป๋นละอ่อนนี่ เฮาจะหันหมู่เล่นกลน่ะ มันตึงตี๋ก๋องนี่ดังเต๋มบ้านเต๋มจองน่ะ ตะลงปงปง ตะลงปงปง แล้วก็มีก๋านแสดงมายากลหื้อผ่อหลายอันหลายอย่าง อันเนี้ยคืออุปาติสสะกับโกริตะนี่ก็ไปผ่อก๋านละเล่น ผ่อไปผ่อมาตึงสองก็มากึ๊ดใจ๋ เอ๊ะ สหาย เฮามาผ่อเขาเล่นกลเล่นละครนี่ คนตี้เล่นก็อย่างกับเฮาเนี่ยนี่ เพียงแต่ว่าเขามีคาถาบังหูบังต๋า คาถาเสกนั่นเสกนี่ แล้วคนหมู่นี้ตึงคนตี้เปิ้นมาผ่อเปิ้นเล่น กับเฮาตี้มาผ่อเขาเนี่ย กับคนตี้เปิ้นเล่นนั่นน่ะ แต่ละคนนี่ก็มีอายุบ่เมินบ่นานสักคนอะ บ่เถิง 100 ปี๋สักคนอะ หมู่นี่นะ ต๋ายไปหมดอะนี่ ก๋านละเล่นหยังต่างๆ บางอย่างก็ถ่ายทอดไปได้ บางอย่างก็ถ่ายทอดหื้อใผบ่ได้ หายไปก็ต๋ายไปตวยคนตี้ หายไปตวยคนตี้ต๋ายไปเหีย อย่างบ่าเดี่ยวนี้เฮาจะหันว่า หลายๆ อย่างมันหายไปตวยคนตี้ต๋าย ใผสืบแตนบ่ได้ก็หายไป หายไป เหมือนเดียวกั๋น อย่างเฮาเนี่ยสองคนนี่มาผ่อละครนี่ ผ่อเขาเล่นนี่ เอ๊ะ สักวันเฮาก็จะต๋ายเนี่ย เฮาก็มีอายุอยู่ได้แถมบ่เมินอะ ก็เลยปากั๋นออกจากวงเล่น แล้วก็แยกกั๋นไป ดูเหมือนว่าจะไปบวชในสำนักของอาจ๋ารย์ อาจ๋ารย์ตี้เปิ้นสอนศีลสอนธรรมในสมัยนั้นน่ะเนาะ ไปบวชอยู่ บวชไปบวชไปก็บำเพ็ญอะหยังไป แต่ก็ยังว่าน่ะ ยังหาคำตอบกับชีวิตของตั๋วเองบ่ได้ ในตี้สุดก็เลยอู้หื้อกั๋นฟังว่า สหาย เอาอี้ เฮาแยกกั๋นไป ไปเซาะหา ไปเซาะหาโมกขธรรม แยกกั๋นไปเซาะหา เซาะหาพระธรรมอันลึกซึ้ง ตี้จะหื้อคำตอบแก่ชีวิตของเฮาได้ คำตอบแก่ชีวิตของเฮา เถิงมื้อเถิงวันนี้เฮาจะอยู่ในสำนักของอาจ๋ารย์ก็จริงอยู่ แต่คำตอบตี้เฮาถามตั๋วเก่าเนี่ย เฮาตอบบ่ได้ บ่มีคำตอบตี้มันปออกปอใจ๋ ถ้าเฮาสองคนนี่ คนใดคนนึ่งไปปะครูบาอาจ๋ารย์ตี้ดีๆ ตี้เปิ้นสอนศีลสอนธรรมอย่างลึกซึ้ง สามารถแก้ปัญหาได้ ก็บอกหื้อกั๋นเน่อ ปวารณากั๋นไว้ หื้อสัญญากั๋นไว้ ใผปะก่อนก็บอกหื้อกั๋น มีวันนึ่ง สมัยนั้น เจ้าชายสิทธัตถะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ได้สำเร็จเป๋นพระสัมมาสัมพุทธเจ้า แล้วก็ได้ไปเทศนาสั่งสอน สั่งสอนธรรมหื้อแก่ปัญจวัคคีย์ตังห้า พระปัญจวัคคีย์ พระฤๅษีปัญจวัคคีย์ ได้ดวงต๋าหันธรรม แล้วก็ได้สำเร็จเป๋นพระอรหันต์ พระพุทธองค์ก็เลยบอกว่า บ่าเดี่ยวนี้ เฮาตังหลาย เฮาตังห้าหกต๋นเนี่ย ก็ได้เป๋นผู้ตี้ป๊นจากอาสวะกิเลสแล้ว ทั้งของมนุษย์และทั้งของทิพย์ บ่ติดอยู่ในอกในใจ๋ของเฮาแล้ว หลุดป๊นแล้ว ก็หื้อปากั๋นไปเผยแผ่ เผยแผ่พระธรรม ตี้เฮาได้สำเร็จนี่ หื้อแก่จาวโลกตังหลายได้ฮู้ พระปัญจวัคคีย์ตังห้า รวมกับพระพุทธองค์ เป๋นหกต๋น ต๋อนนั้นมีพระอรหันต์เกิดขึ้นในโลกแล้วหกต๋นหกองค์ พระพุทธองค์บอกหื้อปัญจวัคคีย์ตังห้าว่า หื้อไปจ้วยกั๋นประกาศพระสัทธรรม ไปคนละทิศละตางเน่อ จะไปตางเดียวกั๋น เฮาก็จะไปแถมตางนึ่ง เฮาจะไปตางนี้ จะไปตางอะหยังอะ อุรุเวลาเสนานิคม นี่เนาะ เฮาจะไปตางนี้ จะไปแอ่วหาชฎิลสามปี้น้อง พระพุทธองค์ก็เข้าไปสำนักของชฎิลสามปี้น้อง ชฎิลก็คือนักบวชนั่นแหละ ตั้งสำนักอยู่บนฝั่งแม่น้ำ โอ้ ชฎิลคนแรกนั่นจื้อว่ากัสสปะ มีลูกศิษย์ลูกหาหลาย ตั้งเต้าใดนั้น ตั้ง 1,000 ก้าหา น่าจะแม่นเนาะ ตั้ง 1,000 ถ้านักไปก็ขอสุมาเน่อครูบาอาจ๋ารย์ เพราะว่าเปิ้นมีสามปี้น้องอะ คนน้องคนต้นสองนั้นมีบริวารอยู่ 500 น้องคนต้นสามนั้นมีบริวารอยู่ 200 ตั้งอาสรมอยู่ฮิมฝั่งแม่น้ำ คนปี้นั้นตั้งอยู่ต้นน้ำ คนต้นสองตั้งอยู่โก้งถัดมา ก็หลายโก้งหลายแควอยู่ ก็ตั้งอยู่ฮิมน้ำเหมือนกั๋น แล้วก็เฮ้อสัญญากั๋นว่า ถ้าคนปี้ได้รับอันตรายอะหยัง เกิดอะหยังขึ้นมา ก็หื้อเอาผ้าเอาครัวอย่างนี้ลอยน้ำ แล้วคนตี้สองตี้สามก็จะหันอันตราย แล้วก็จะได้ขึ้นมาจ้วยอีกอะเนาะ หื้อสัญญากั๋นไว้ ส่วนปัญจวัคคีย์ตังห้าต๋นนั้น ต๋นนึ่งจื้อว่าโกณฑัญญะ ต๋นตี้สองจื้อว่าวัปปะ ต๋นตี้สามนั้นจื้อว่าภัททิยะ ต๋นตี้สี่นั้นจื้อว่ามหานามะ ต๋นตี้ห้านั้นจื้อว่าอัสสชิ แม่นก้าเนาะ ห้าต๋น โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ ต๋นตี้ห้านี่ ต๋นตี้จื้อว่าอัสสชินี่ เจ๊าวันนึ่ง ออกไปบิณฑบาต เดินด้วยอาก๋ารอันสำรวม ผ่อไปตางหน้าบ่ใก้บ่ไก๋ จะเหลียวซ้ายจะแลขวาแต่ละทีนี่ก็มีก๋านสำรวม เปิ้นว่าเหมือนกับจ๊างเหลียว จะเหลียวนี่ก็จะเหมือนกับจ๊างเหลียว จะเดินไปตางหน้าก็ผ่อไป จะย่างไปก็ย่างไป บ่เวยเกินไป บ่จ๊าเกินไป ไปบิณฑบาตในหมู่บ้าน มีอุปาติสสะเนี่ย สหายของโกริตะนี่ หันกิริยาอาก๋านของพระอัสสชิแล้ว เกิดความเลื่อมใส โอ้ หันสมณะมาก็นัก ก็นักก็หลาย หลายสำนัก แต่ละท่านแต่ละต๋นนั้น มีกิริยาท่าทางไปคนละแบบ แต่สมณะรูปนี้หันแล้วเกิดความเลื่อมใส ทุกสิ่งทุกอย่างทุกอิริยาบถ น่าเลื่อมใสเหลือเกิน น่ากราบน่าไหว้ ก็เลยกึ๊ดในใจ๋ กะเดี๋ยวก่อน ถ้าเปิ้นบิณฑบาตเสร็จแล้วจะเข้าไปถามสักหน้อย ตั้งก็ตวยก้นไป ตวยไปห่างๆ พอท่านพระอัสสชิรับบาตรได้อาหารพอสมควรแล้ว ก็ปิดฝาบาตร แล้วก็ออกเดินไปตางหน้า จะสุดบ้านแล้วลูก นายอุปาติสสะนี่ก็ตวยไป ตวยไป ตวยไป พอได้จังหวะ พอเปิ้นบ่ฮับบิณฑบาตแล้วเปิ้นก็เดินปกติ ก็ก้อยๆ เข้าไปก็ไปอยู่ตางหน้าเปิ้น แล้วก็ยกมือไหว้ถาม โอ้ ท่านสมณะ ท่านมีกิริยาอาก๋านอันน่าเลื่อมใส ท่านคงจะมีน้ำธรรมกำสอนอันลึกซึ้ง ทำหื้อท่านมีอิริยาบถอันงดงามเช่นนี้ ท่านมีธรรมข้อใด ท่านประพฤติธรรมข้อใดอยู่ ขอท่านจงแสดงธรรมอันนั้นหื้อแก่ข้าพเจ้า พระอัสสชิก็ถ่อมเนื้อถ่อมตั๋ว บอกว่า โอ้ ป้อออก อาตมานี่เป๋นตุ๊เจ้าใหม่ เป๋นตุ๊เจ้าใหม่ ยังบ่ฮู้อะหยังนักเตื้อ บ่อาจตี้จะแสดงธรรมหื้อแก่ต้านได้ พระอัสสชิถ่อมตั๋ว บ่อาจตี้จะแสดงธรรมหื้อแก่ต้านได้ อุบาสกก็บ่แล้วใจ๋ บอกว่า ขอถวายความเคารพต้านพระคุณเจ้า ต้านบ่ต้องแสดงธรรมอะหยังนักอะ ขอถามว่าต้านบวชในสำนักของใผ ครูบาอาจ๋ารย์ต้านสอนว่าจาใด เต้าเอี้ย ขอบอกเต้าอี้ก็ปอละ พระอัสสชิก็เลยบอกว่า ถ้าอย่างอั้นก็โยมฟังเน่อ เฮาเป๋นลูกศิษย์ของพระสัมมาสัมพุทธเจ้า นะ พระสัมมาสัมพุทธเจ้าได้สอนว่า สิ่งทั้งหลาย บ่ว่าจะเป๋นความตุ๊กข์หรือความสุข ย่อมมีเหตุ เกิดแต่เหตุ ย่อมมีเหตุหื้อเกิด ความตุ๊กข์ก็มาจากเหตุ เพียงแต่เฮาบ่ฮู้ว่าเหตุนั้นคืออะไร ความสุขจะมีได้ก็ต้องมีเหตุ พระศาสดาครูบาอาจ๋ารย์ของเฮาสอนว่าอย่างนี้ ว่าทุกอย่างเกิดแต่เหตุ และถ้าจะดับก็เพราะดับตี้เหตุ อุปติสสะได้ยินได้ฟังอย่างอั้น โอ้ กำกำนี้บ่เกยได้ยินกำเตื้อ แล้วก็ถามว่า ต๋อนนี้อาจ๋ารย์ของต้านพักอยู่ตี้ไหน พระอัสสชิก็เลยบอกหื้อว่า พระพุทธองค์ประทับอยู่ตี้หั้นตี้นี่ ตี้ไหนตุ๊ลุงลืมไปเหีย พักอยู่ตี้หั้นตี้นี่ก็แล้วกั๋น เมื่ออุปติสสะได้ฟังอย่างอั้นแล้ว ก็ปอใจ๋ มีดวงต๋าหันธรรมเลยนะ ต๋อนนั้นนะ เปล่งยั่วเอาเลยอะ หลังจากตี้มืดตื้อมาหลายวันหลายเดือนหลายปี๋ ขำอยู่ในอกในใจ๋ เนาะ ขำอยู่ในใจ๋ ว่าจาใดเฮาเถิงเป๋นอย่างอี้อะ จาใดเฮาเถิงบ่ฮู้ จาใดว่าเฮาเถิงเป๋นตุ๊กข์กะหยังกำเนี้ย มันเป๋นปัญหาโลเนาะ จาใดว่าเฮาตอบกำถามบ่ได้ จาใดว่าเฮาสร้างกำถามบ่ได้ อะหยังหมู่เนี้ย ล้วนแล้วแต่เป๋นปัญหา แต่ต๋อนนี้พอได้ยินได้ฟังพระอัสสชิบอกว่า พระบรมศาสดาบอกว่า บอกหื้อเฮาว่า ทุกสิ่งทุกอย่างเกิดแต่เหตุ ถ้าจะดับก็ต้องดับตี้เหตุ พอได้ยินเต้าเอี้ย กำสอนสองกำนี้เท่านั้นน่ะ อุปติสสะโล่งอกโล่งใจ๋ เหมือนกับเอาอะหยังตี้มันยัดไว้ในหู ยัดไว้ในฮูดัง ยัดไว้ในต๋า เอาออกเหีย โล่งลึ่งกำนั้น ได้ดวงต๋าหันธรรม ตี้เรียกว่าได้ดวงต๋าหันธรรม แล้วก็เดินปิ๊กไปบ้านของตั๋วเอง ไปสำนักของตั๋วเอง หาโอกาสตี้จะปะกับโมคคัลลี หาโอกาสตี้จะปะกับโมคคัลลานะ หรือว่าโกริตะ วันนี้ต้องปะมันหื้อได้ เฮาได้ปะแล้ว เฮาต้องอาจ๋ารย์ผู้วิเศษ ได้ปะน้ำธรรมอันประเสริฐแล้ว อุปติสสะหลังจากกิ๋นข้าวน้ำข้าวงายแล้วก็ไปตวยหาโกริตะ ไปตวยหาโมคคัลลานะสหาย จะบอกธรรมหื้อ ธรรมอันนี้หื้อแก่สหายฟัง เมื่อไปปะกั๋นแล้วก็เลยบอกหื้อโกริตะว่า สหาย เฮาได้ปะพระคุณเจ้าต๋นวิเศษละ ตี้เปิ้นได้แสดงธรรมหื้อเฮาฟังแต่เจ๊านี่ เฮาไปตวยเปิ้นไปบิณฑบาต เปิ้นว่าจาใด เปิ้นว่าตึงมื้อตึงวันนี่ คนเฮาตังหลายนี่ ตี้เป๋นตุ๊กข์ ตี้เป๋นตุ๊กข์ก็เพราะว่ามีเหตุทำหื้อเกิดตุ๊กข์ ตี้เป๋นสุขก็เพราะว่ามีเหตุทำหื้อมีความสุข คนตี้จะดับตุ๊กข์ได้ก็ต้องดับเหตุของตุ๊กข์เหียก่อน แล้วตุ๊กข์นั้นถึงจะดับไปได้ คนตี้จะมีความสุขได้ ก็ต้องมีเหตุตี้จะสร้างหื้อความสุข ถ้าไปสร้างเหตุตี้บ่ใจ้ความสุข ก็จะเป๋นความตุ๊กข์เหมือนเดิม โกริตะผู้สหายหรือว่าโมคคัลลานะ ได้ยินได้ฟังอย่างอั้นก็เกิดดวงต๋าหันธรรม เป่งยั่วเหมือนกั๋น แต๊ลู ตึงมื้อตึงวันนี่ตี้เฮาเป๋นตุ๊กข์เพราะเฮาบ่ฮู้นี่ ว่าเหตุมันมาจากอะหยัง จะดับก็ดับบ่ได้ เพราะบ่ฮู้เหตุ จะไปดับตี้ไหน ก็อยากจะฟังหื้อมันกระจ่างแจ้งยิ่งขึ้นไปแถม ก็เลยจวนกั๋นเข้าไปเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ป่าลัทธิวัน น่าจะแม่นเนาะ สุมาเต๊อะเน่อ เพราะบ่ได้เอาต๋ำรามาตวยนะเนี่ย บ่ได้เอาต๋ำรามาตวย เมื่อต้านตังสองได้ไปเข้าเฝ้าพระสัมมาสัมพุทธเจ้าแล้ว พระพุทธองค์ก็ฮู้จุดประสงค์ของอุบาสกตังสอง ตี้มาเพื่อจะฟังธรรม พระพุทธเจ้าก็แสดงธรรมหื้อฟัง แสดงธรรมหื้อฟัง หื้อตึงสองได้ยินได้ฟัง แล้วก็มอบพระกรรมฐานหื้อ มอบพระกรรมฐานหื้อไป ไปบำเพ็ญวิปัสสนากรรมฐาน ต๋ามตี้พระพุทธองค์ได้ทรงแนะนำ โกริตะและอุปติสสะ ได้รับพระกรรมฐานแล้ว ต่างคนต่างต๋นก็เข้าไปหาสถานตี้อันสงบสงัด นั่งบำเพ็ญสมาธิภาวนา ได้ปฏิบัติต๋ามกำสอน ลืมไปแล้ว เมื่อได้ฟังธรรมแล้วเกิดความเลื่อมใสเนาะ เกิดความเลื่อมใสในพระธรรม แล้วก็ขอบวช ขอบวชตึงสองต๋น ตึงสองต๋นขอบวช แล้วบ่ใจ้ก้าสองต๋นนั้นนะ แต่ละต๋นก็มีสหายมาตวยแถม ดูเหมือนจะคนละ 50 50 คนน่ะ มีเพื่อนติดต๋ามมาแถม 50 คน อุปติสสะ 50 โกริตะ 50 แล้วเมื่อทั้งหมดทั้งมวลขอบวช หลังจากได้ฟังธรรมแล้ว พระพุทธองค์ก็ทรงประทานก๋านบวชหื้อด้วยพระองค์เอง โดยกำว่า เอหิภิกขุอุปสัมปทา เธอจงเป็นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว จงประพฤติธรรม เพื่อเป็นที่สิ้นสุดแห่งทุกข์โดยชอบเถิด พระพุทธเจ้าได้ประทานโอวาทหื้อเป๋นก๋านบวช ผู้ตี้มีบุญได้หื้อตานมาก่อน เมื่อพระพุทธองค์ได้เปล่งพระวาจาออกมาอย่างอั้นแล้ว เครื่องครัวเป๊ก เครื่องครัวบวชต่างๆ ก็จะลอยมาจากอากาศ เปลี่ยนเสื้อเปลี่ยนผ้าของคนตี้นุ่งนั้น ก๋ายเป๋นผ้านุ่งผ้าห่มแบบสมณะ ใผนุ่งเสื้ออยู่ นุ่งเตียวอยู่อี้นะ เสื้อเตี่ยวนั้นก็จะก๋ายเป๋นสบงจีวร บาตรก็จะลอยมา ต๋ามเตวบุตรเตวดาตี้ฮักษาแต่ละคน จะเอาบาตรมาหื้อ เพราะว่าเขาเกยได้ทำบุญมาก่อน เครื่องใจ๊เครื่องสอยของสมณะ เปิ้นเรียกว่าสมณะบริขาร ก็จะปรากฏขึ้นต่อหน้าต่อต๋าคนตี้พระพุทธองค์ได้ประทานหื้อบวช อันเนี้ย ท่านทั้งหลาย ต้องทำบุญไว้นะ ทำบุญทำทานน่ะ เมื่อทำบุญทำทานแล้ว บุญทานอันนี้ก็จะกลับก๋ายเป๋นสมบัติในภพต่อๆ ไป เมื่อสาวกทั้ง 102 คนกั๋นเนาะ 102 คนนั้น แยกย้ายกั๋นไปปฏิบัติศีลปฏิบัติธรรม แต่ละต๋นแต่ละองค์ก็ไปคนตี้คนตางกั๋น โมคคัลลานะ หรือว่าโกริตะ ไปอีกตางนึ่ง เมื่อไปนั่งบำเพ็ญเพียรอยู่ เกิดความง่วงเหงาหาวนอน ใค่หลับ ใค่หลับนี่นะ อยู่ไหนก็ใค่หลับ จะเยียะอย่างใดก็ใค่หลับ พระพุทธเจ้าก็เลยไปฮู้ว่าโมคคัลลานะนี่ถูกพญามารคือความง่วงเหงาหาวนอนนี่ เข้าไปขัดขวางก๋านปฏิบัติธรรม พระพุทธองค์ก็เสด็จไปบอกวิธีแก้ง่วง บอกวิธีแก้ง่วงแก้เหงาหื้อ เถิงเจ็ดแปดขั้นตอนตวยกั๋น จ๋ำบ่ได้ สุมาเต๊อะ เมื่อปฏิบัติต๋ามนั้นแล้ว โมคคัลลานะ หรือว่าอุปติสสะเนี่ย โมคคัลลานะ หรือว่าโกริตะเนี่ย ได้บำเพ็ญสมณธรรมอยู่เป๋นเวลา 7 วัน 7 วัน ได้สำเร็จเป๋นพระอรหันต์ เป๋นพระอริยบุคคลอรหันต์ พร้อมด้วยปฏิสัมภิทา พร้อมด้วยอิทธิฤทธิ์หลายๆ อย่าง เหนือกว่าบุคคลธรรมดาทั่วไปนะ ด้วยก๋ำลังฤทธิ์ ด้วยก๋ำลังผลบุญ จึงทำหื้อได้สำเร็จเป๋นพระอรหันต์ในระยะเวลา 7 วัน ส่วนพระสหายตี้ว่า ตี้จื้อว่าอุปติสสะ หรือว่าสารีบุตรนั้น ได้ฟังธรรมจากพระพุทธเจ้าพร้อมกั๋นเถิงพระมหาโมคคัลลานะแล้ว ก็ได้ไปบำเพ็ญสมณธรรม อยู่ตี้ถ้ำสุกรขาตา บำเพ็ญสมณธรรมอยู่ ก็เป๋นเวลาหลายมื้อหลายวัน 7 วันผ่านไป ก็ยังบ่ได้สำเร็จเป๋นพระอรหันต์กับเปิ้น จ๋นกระทั่งเวลาล่วงไป เถิงวันถ้วนตี้ 15 วันถ้วนตี้ 15 ได้เกิ่งเดือน ได้เกิ่งเดือน อุปติสสะจึงสำเร็จเป๋นพระอรหันต์ พร้อมกับด้วยอภิญญา พร้อมกับด้วยหลายๆ อย่างเนาะ อิทธิฤทธิ์ อิทธิปาฏิหาริย์หลายอันหลายอย่าง แล้วก็เป๋นผู้ตี้มีปัญญาเฉียบแหลม ฉลาดปราดเปรื่องกว่าพระสาวกตังหลาย พันกว่ารูปแล้วนะ เดี๋ยวนี้นะ เพราะว่าบริวารของชฎิลสามปี้น้องนั้นก็เป๋นพันละ มีใผแถม มีพระยสะแถม พระยสะแถม พระยสะก็มีสหายอยู่ 50 เนาะ โกริตะกับอุปติสสะ อันนี้ก็มีสหายแถม 50 50 เป๋น 100 150 โอ้ 105 156 155 โอ้ กับอัน โกริตะ อุปติสสะ คนละ 50 เนาะ งงก่อนี่ อุ้ย ฟังมาเถิงนี่แล้ว กำเดียวก่อน เดี๋ยวก็จะสรุปเล่าๆ เพราะว่าต๋อนนี้มันอาจจะมั่วอยู่เนาะ พระมหาโมคคัลลานะ เดิมจื้อว่าโกริตะ ใส่จื้อตวยแม่ของเปิ้นว่า โมคคัลลานะ เพราะแม่ของเปิ้นจื้อว่าโมคคัลลี โมคคัลลานะ กับอุปติสสะ ได้บวชพร้อมกั๋น โดยมีพระพุทธเจ้าเป๋นผู้ประทานก๋านอุปสมบทหื้อ ด้วยเอหิภิกขุอุปสัมปทา เมื่อบวชแล้วต่างต๋นต่างองค์ก็ปลีกวิเวกของใผของมัน ไปบำเพ็ญสมณธรรมกรรมฐานอยู่ พระโมคคัลลานะได้ไปบำเพ็ญกรรมฐาน เป๋นเวลา 7 วัน ได้สำเร็จเป๋นพระอรหันต์ พร้อมกับด้วยอิทธิฤทธิปาฏิหาริย์ต่างๆ ตี้เป๋นบุญบารมีของเปิ้น ได้มาหื้อผล เมื่อเปิ้นสำเร็จเป๋นพระอรหันต์แล้ว เป๋นผู้มีฤทธิ์มีเดช มีอานุภาพมากมาย ส่วนอุปติสสะ หรือว่าพระสารีบุตรนั้น ได้ไปบำเพ็ญสมณธรรมอยู่ เป๋นเวลา 15 วัน พระพุทธองค์หันว่าบารมีแก่ง่อมแล้ว ก็จึงได้ไปแสดงธรรมหื้อฟัง แล้วก็ได้สำเร็จเป๋นพระอรหันต์ ณ ตี้ถ้ำสุกรขาตา เมื่อได้สำเร็จเป๋นพระอรหันต์แล้ว บุญบารมีตี้ได้สั่งสมมานัก โดยก๋านสร้างปัญญาบารมีของต้าน ต้านจึงมีปัญญาบารมีติดต๋ามมา เป๋นผู้เฉลียวฉลาด มีปัญญาอันเลิศแหลบสุขุมาล เป๋นบารมีตี้ประดับเนื้อประดับตั๋วของต้าน รวมความแล้วทั้งสองต้านคือ ต้านโมคคัลลานะและต้านสารีบุตร เมื่อพระพุทธองค์ได้ประกาศประชุมหมู่พระสงฆ์จ๋ำนวนนึ่ง ก็จึงได้ประกาศในตี้ท่ามกลางสงฆ์ว่า บัดนี้เฮาได้สาวกสองต้านสองคน จะมาจ้วยเป๋นผู้เผยแผ่พระธรรมกำสอน เผยแผ่ศาสนา ต้านโมคคัลลานะ ต้านเป๋นผู้มีฤทธิ์มีเดช มีอิทธิปาฏิหาริย์มากมาย เฮาจะยกหื้อเป๋นอัครสาวกเบื้องซ้าย เบื้องซ้าย เป๋นผู้จ้วย เป๋นก๋ำลังในก๋านเผยแผ่ ส่วนต้านสารีบุตร หรือว่าอุปติสสะ ต้านเป๋นผู้บำเพ็ญปัญญาบารมีมามากมาย มาเถิงบัดนี้เมื่อต้านได้บรรลุเป๋นพระอรหันต์แล้ว พร้อมกับด้วยอภิญญาสัมภิทาต่างๆ ต้านเป๋นผู้มีปัญญาอันแหลบสุขุมาลมากกว่าสาวกทั้งหลาย ปัญญาของต้านมีมากมายเหลือเกิน เฮาจะยกหื้อต้านเป๋นอัครสาวกเบื้องขวา ทั้งสองต้านนี้จะได้เป๋นก๋ำลังในก๋านเผยแผ่พระพุทธศาสนาต่อไป พระสารีบุตร อุตตมปัญญา โมคคัลลา ต้านมีฤทธิ์ ทั้งสองต้านนี้ มีบทบาทในก๋านเผยแผ่พระพุทธศาสนา เปิ้นบอกว่าพระสารีบุตรเปรียบเสมือนมารดาผู้ให้บุตร พระโมคคัลลานะเปรียบเสมือนหนึ่งนางนม หรือว่าแม่เลี้ยง ปี้เลี้ยง ผู้คอยประคบประหงม คอยแสดงธรรมเพิ่มเติมหื้อแก่พุทธสาวก ถ้าพระสารีบุตรแสดงธรรมแล้ว มีคนเกิดความเลื่อมใสขอบวช ท่านก็จะบวชหื้อ แล้วก็ส่งหื้อพระโมคคัลลานะเป๋นผู้ประคบประหงม คอยเฝ้าคอยติดต๋าม หื้อได้สำเร็จเป๋นพระอรหันต์ เป๋นพระอริยบุคคลต่อไป อย่างนี้ ส่วนกิจกรรมต่างๆ ของท่านทั้งสองนั้น ก็มีมากมาย มีมากมายเหลือเกิน เกินกว่าสติปัญญาของอาตมาภาพตุ๊ลุง จะเอื้อมไปเถิงได้ว่า ท่านได้เยียะมายังอย่างใดพ่อง เต้าตี้ได้ยินได้ฟัง ได้ผ่านหูผ่านต๋ามาก็เล็กๆ น้อยๆ ว่าท่านพระมหาโมคคัลลานะเนี่ย เปิ้นได้จ้วยทางด้านพระพุทธศาสนา หรือว่าพระสัมมาสัมพุทธเจ้านี่ ก็หลายครั้งหลายหน อย่างตี้เฮาเกยได้ยินได้ฟังกั๋นมา ด้วยก๋านใจ๊อิทธิฤทธิ์ของท่าน เนี่ย อย่างครั้งนึ่ง เปิ้นใจ๊อิทธิฤทธิ์ สามารถตี้จะเหาะเหินเดินอากาศ ดำดินบินบน หื้อปี้น้องจาวบ้านได้ฮู้ได้หันได้ผ่อได้กอย มีอยู่ครั้งนึ่ง เปิ้นดำดินลงไป ในท่ามกลางตี้เปิ้นก่ำลังฟังธรรมอยู่เนาะ แล้วก็ดำดินลงไปพดไปเถิงเมืองนรก โอ้ ดำไปเถิงเมืองนรกปู้นนะ ไปเถิงเมืองมรณหก มรณหกอเวจีปู้นน่ะ แล้วก็ไปสอบถามสัตว์นรกตังหลายเหล่านั้น ว่าได้ทำกรรมอันใดมา เถิงได้มาตกระกำลำบากอย่างอี้ ได้ทำบาปอันใดไว้ แล้วท่านก็ได้บอกหื้อสัตว์นรกตังหลายเหล่านั้น โดยวิธีอย่างใด ตี้จะหื้อเบาบางจากก๋านทนทุกข์ทรมานในนรกภูมิ หรือว่าป๊นจากความตุ๊กข์ความยากในนรกนั้นได้ แล้วท่านก็ดับเปลวไฟนรกนั่นเหีย อันนี้ดับเปลวไฟนรก ตี้เรียกว่าโมคคัลลานดับเปลวน่ะ คาถา มีคาถาตวยลูก คาถาโมคคัลลานดับเปลว ผมก็ได้มาจากอันนี้แหละ ตี้พระโมคคัลลานไปดับเปลวไฟมรณหก แล้วก็เอามาเป๋นก๋านเป่าคาถาดับพิษร้อน ถอนพิษไข้ เป่าตุ่ม เป่าแผล เป่าอะหยังต่างๆ พระมหาโมคคัลลานนี่มีคาถาหลายอย่างนะ ตี้จาวบ้านจาวเมืองเฮาเอามาใจ๊เนี่ย คาถาย่อแผ่นดิน คาถาประสานกระดูก คาถาดับพิษ อย่างต่างๆ แต่ตุ๊ลุงจ๋ำบ่ได้เน่อ บ่ได้สักคาถา แล้วเมื่อไปนรกแล้ว ก็เอาข่าวจากมรณหกนี่มาบอกหื้อกับปี้น้องจาวบ้านตังหลายได้ฟัง ว่าลูกใผหลานใผไปตกมรณหกเป๋นอย่างใด ได้กิ๋นได้กั้นได้อยากได้ทุกข์ทรมานอย่างใด และเยียะจาใดจะจ้วยเขา พระมหาโมคคัลลานะก็เลยบอกหื้อปี้น้องจาวบ้าน เหมือนกับมาลัยโพธิ์อะ เหมือนกับพระมาลัยน่ะ แต่พระมาลัยนี่เกิดเมื่อลูน 200 กว่าปี๋ก้าเนาะ 200-300 กว่าปี๋ละ ตี้พระพุทธองค์ปรินิพพานไปแล้ว พระมาลัยจึงเกิด แต่พระมหาโมคคัลลานะนั้นร่วมสมัยกับพระสัมมาสัมพุทธเจ้า ไป ไปเมืองสวรรค์ต้านก็เกยไปนะ ไปนรกไปมาแล้ว ทีนี้วันดีคืนดีต้านก็ใจ๊อิทธิฤทธิ์ของต้านเหาะขึ้นไปเมืองบนสวรรค์ ไปเถิงบนสวรรค์ ก็ไปหันใส่หมู่เทพบุตรเทพธิดาต่างๆ มีปราสาทวิมานอันใหญ่โตมโหฬาร เหมือนกับตึก เหมือนกับคอนโดนี่ก็อยู่ มีบริวาร มีเครื่องประดับประดามากมาย เป๋นวิมานของเตวบุตรเตวดา ก็เลยถามว่า วิมานอันเนี้ย ตี้โอ่างามอลังก๋านเนี่ย มีผู้ผ่อกอยดูแลปฏิบัติปัดปูอยู่นี่ เป๋นวิมานของใผ เจ้าของมันอยู่ตี้ไหน นี่แหละ เตวบุตรเตวดานางฟ้าตังหลายเหล่านั้นก็บอกว่า วิมานหลังนี้เป๋นวิมานเป่าพระเจ้าค่ะ เพราะว่าเจ้าของเปิ้นยังบ่ต๋ายเตื้อ ยังอยู่ตี้โลกมนุษย์ปู้นอยู่ เจ้าของเปิ้นจื้อนั่นจื้อนี่ ตุ๊ลุงลืมจื้อเปิ้นไปเหีย ยังบ่ต๋ายเตื้อ แต่ว่าวิมานนั้นเกิดขึ้นในขณะตี้เจ้าของเปิ้นเนี่ยทำบุญ พอทำบุญเสร็จ วิมานหลังนี้ปรากฏอยู่บนสรวงสวรรค์เพ่เลย นางฟ้าเทพธิดาตังหลาย เกิดจากบุญของต้าน ตี้ต้านทำบุญ เอ๊ะ เปิ้นทำบุญมาหยังนะ ลืมไปแล้วฮะ จ้างเต๊อะเนาะ เปิ้นทำบุญกั๋นแล้วฮะนะ แล้วก็ไปถามเตวบุตรเตวดาตังหลายต๋น บางคนก็บอกว่า เออ บ่ใค่บอกต้านพระคุณเจ้า ข้าเจ้าได้ทำบุญน้อยเดียว เออ ทำบุญน้อยเดียวเต้าอั้นน่ะ แต่มาได้อยู่วิมานหมวกอี้ ด้วยเดชะบุญของข้าพเจ้าโดยแท้ บอกเต๊อะหน้า เธอได้ทำบุญอะหยัง ทำบุญโดยเอาดอกไม้ไปตานดอกเดียวอั้นน่ะ พระคุณเจ้า ก็ได้อยู่วิมานอย่างอี้ ผ่อลอ เออ ทำบุญน้อยเดียว บ่อยากจะบอก อาย อายพระเถระ เออ ทำบุญน้อยล้ำไป แล้วก็เมื่อได้ข่าวจากบนสวรรค์ กลับมาเมืองมนุษย์ก็มาบอกหื้อหมู่มนุษย์ตังหลาย เออ บอกหื้อหมู่มนุษย์ตังหลาย หมู่จาวบ้านจาวเมือง เมื่อฮู้ข่าวจากต้านพระมหาโมคคัลลานะ ว่าเมื่อทำบุญก็จะได้ไปสวรรค์ เมื่อทำความบ่ดีก็จะได้ไปตกนรก เป๋นเปรตวิสัย ได้รับความทุกข์ทรมาน ก็จึงปากั๋นเว้นจากก๋านกระทำบาป เร่งรีบแสวงหาก๋านกระทำบุญ ก็มากปงหลวงหลายเนาะ บ่เต้าแต่นั้น พระมหาโมคคัลลานะ เปิ้นยังได้จ้วยคณะพระสงฆ์ตี้พระเตวทัตจุไป พระเตวทัตจุเอาพระสงฆ์แตกสามัคคีกั๋น เอาไปรวมเป๋นพรรคของเตวทัต เออ แยกพรรคลูก แยกพรรคจากพระสัมมาสัมพุทธเจ้า เอ้า ใผหันดีหันชอบตวยเฮา ตวยเฮามา เออ เฮาแยกพรรคละ บ่าเดี่ยวนี้ เฮาบ่ขึ้นกับพระพุทธเจ้าละ เฮาจะเป๋นศาสดาของต้านตังหลายเอง ใผหันดีหันชอบตวยเฮามาเน่อ ใผหันว่าตุ๊เจ้าควรกิ๋นข้าวคาบเดียว ตวยเฮามา ใผหันว่าเป๋นตุ๊เจ้าแล้ว บ่ควรจะฮับตาน ควรจะฮับก้าผ้าปังสกุลอย่างเดียว ตวยเฮามา ใผหันว่า เฮาเป๋นตุ๊เจ้าแล้ว เฮาบ่ควรกิ๋นจิ๊นกิ๋นป๋า ควรกิ๋นก้าผักก้าไม้อย่างเดียว ตวยเฮามา โอ้ มีหลายอย่างอะเนาะ มีหลายข้อหลายเงื่อนไข หมู่ตี้หันดีหันชอบก็ตวยพระเตวทัตไป ไปหลายอยู่นะ จัดนักจัดหลายอะ โอ้ ไปเป๋น ไปตั้งสำนักอยู่แหมตี้นึ่งลู่ เมื่อพระพุทธองค์ได้ทราบข่าวว่า โอ้ พระเทวทัตได้แยกหมู่พระสงฆ์ออกไปเหียแล้วนี่ พระสงฆ์เหล่านั้นดีบ่ดีก็จะตกนรกหมกไหม้ จะเดินผิดตาง ก็จึงบอกหื้อพระมหาโมคคัลลานะว่า เธอจงไปบอกหื้อเขาเหล่านั้นปิ๊กมาเหีย หมู่ตี้หันดีหันชอบก็ปากั๋นปิ๊กมา หมู่ตี้หลงผิดโดยฮู้เท่าไม่ถึงการ เมื่อพระมหาโมคคัลลานะไปถึงก็ชี้แจงบอกกล่าว โดยใจ๊อิทธิฤทธิ์ ปาเอาพระตุ๊เจ้าหมู่นั้นตี้หลงผิดหลงตางไป ปิ๊กมาเฝ้าพระพุทธเจ้า โดยก๋านเหาะมาน่ะ โดยอิทธิฤทธิ์ของพระมหาโมคคัลลานะนี่ อันเนี้ย มันหลายอย่างเนาะ มีหลายอย่าง แหมเตื้อเหรอ แหมเตื้อเน่อ แหมเตื้อนึ่ง มีจาวบ้านจาวจอง มีเศรษฐีคนนึ่ง มีเศรษฐีคนนึ่ง เขาเบื่อเอือมระอากับเจ้าสำนักเจ้าลัทธิตังหลาย ว่าต่างคนต่างต๋นก็อวดว่าเฮาเนี่ยเป๋นผู้วิเศษ เฮานี่เป๋นพระอรหันต์ เฮานี่สามารถตี้จะบันดาลอะหยังทุกสิ่งทุกอย่างหื้อต้านตังหลายได้ ถ้าเข้ามานับถือศาสนาของเฮาแล้วอีกอะ ก็จึงได้ทำอุบาย ทำอุบายอย่างใดอย่างนึ่ง ไปหื้อเอา เลยหื้อนายช่างไปเอาไม้ ไปเอาไม้จั๋น ไม้จั๋นแดง เอาไม้จั๋นแดงมาควัก มาเจาะแป๋งบาตร โอ้ เหมาะขนาด เอาไม้จั๋นแดงมาเจาะแป๋งบาตร งาม แล้วก็เอาไปห้อยไว้บนป๋ายไม้เส้า ป๋ายไม้ซางปู้นน่ะ ไม้ซางสุดเจ๋นนั่นน่ะ กี่เจ๋นบ่ฮู้ละ เอาไปห้อยไว้ปู้น แล้วก็ประกาศว่าบนป๋ายไม้ซางนั้นเป๋นบาตร บาตรตี้ทำด้วยไม้จันแดง มีกลิ่นอันหอมอีกอะ ถ้าพระอรหันต์ในโลกนี้มีจริง หื้อเหาะไปเอาบาตรนั้นลงมา เราจะเอาบาตรนั้นหื้อแก่ต้านพระคุณเจ้ารูปนั้น เออ ใผเป๋นพระอรหันต์ก็หื้อเหาะไปเอามาเลย แล้วเฮาจะเอาถวายต้าน หมู่นักบวชนอกศาสนาพุทธตังหลาย ก็ปากั๋นไปเกลี้ยกล่อมเศรษฐี บอกว่า เศรษฐี ถ้าอย่างอี้ก็บ่ใค่อะละกะหา เอามาเต๊อะ เอาลงมาถวายหื้อแก่เฮาเหียเต๊อะ แล้วเฮาก็จะปั๋นโจคปั๋นชัย จะปั๋นความสุขความเจริญหื้อแก่ต้านอีกอะ ไปทำก๋านอ้อนวอนบอกขอร้องหื้อเศรษฐีเอาลงมาเหีย เศรษฐีก็ยืนกระต่ายขาเดียว ไม่ได้ ถ้าแน่จริงก็หื้อเหาะไปเอาเลย แล้วเฮาจะถวาย เออ เฮาจะถวาย บ่ต้องหื้อเอาลงมา ถ้าต้านเป๋นพระอรหันต์ ต้านมีฤทธิ์มีเดช ต้านก็เหาะไปเอาเลย เป๋นเวลาหลายมื้อหลายวันผ่านไป 7 วัน จะเถิงวันพูกนี้แล้ว ยังบ่มีวี่แววว่าจะมีใผเอาบาตรลูกนั้นลงมาได้ เจ๊าวันนั้น มีตุ๊เจ้าต๋นนึ่ง จื้อว่า พระปิณโฑโล พระปิณโล พระปิณโฑละ ภารทวาชะ พระปิณโฑโล ภารทวาชะ ผิดพลาดประก๋านใดขอสุมาอภัย พระปิณโฑละ ภารทวาชะ ไปหันใส่ป้าย ไปหันใส่ป้าย แล้วก็กึ๊ดใจ๋จะเอา แล้วพอดีพระมหาโมคคัลลานะต้านก็ผ่านไปพอดี ต้านผ่านไปตางเส้นนั้น ไปปะใส่พระปิณโฑลภารทวาชะเนี่ย แต่พระปิณโฑลภารทวาชะนี่ก็เหาะได้เหมือนกั๋นนะ เหาะได้เหมือนกั๋น แต่หื้อเกียรตินี่ก็ถวาย ขอเมตต๋าต้านอาจ๋ารย์พระมหาโมคคัลลานะ ขอนิมนต์ต้านเหาะขึ้นไปเอาบาตรลูกนั้นลงมาเหียเต๊อะ เพื่อจะได้ประกาศหื้อจาวโลกได้ฮู้ว่า ในโลกนี้ตึงมื้อตึงวันนี้ยังมีพระอรหันต์อยู่ ผู้ตี้สามารถเหาะเหินเดินอากาศได้ มีในพระพุทธศาสนานี่แหละ ขอต้านได้แสดงฤทธิ์หื้อจาวบ้านจาวจองได้หัน พระโมคคัลลานะก็ด้วยความเมตต๋าของต้าน ต้านก็บอกว่า เป๋นหยังอะ ต้านปิณโฑล หื้อต้านแสดงเลย แสดงฤทธิ์ หื้อต้านแสดงฤทธิ์ คล้ายๆ กับว่า ออมแฮงหื้อเนาะ เปิดโอกาสหื้อต๋นอื่นได้แสดงฤทธิ์ ก็จึงบอกหื้อพระปิณโฑลภารทวาชะ บอกว่าต้านเหาะไปเอาเต๊อะ เสร็จแล้วต้านพระปิณโฑลภารทวาชะนั้นก็ได้เหาะขึ้นไปต่อหน้าต่อต๋าคนตังหลาย แล้วก็เอาบาตรนั้นลงมาหื้อเศรษฐี เศรษฐีก็เอาบาตรนั้นถวายแก่ต้านพระปิณโฑลภารทวาชะ ได้ฮับบิณฑบาต ได้ฮับบาตรไม้จันทน์แดง อันมีกลิ่นหอม อันมีรูปงาม เหมาะขนาด เหมาะปอมือนี่นะ ด้วยฤทธิ์ของต้าน นี่ก็เป๋นอีกครั้งนึ่งตี้ต้านพระมหาโมคคัลลานะอ่อนข้อ ยกหื้อคนอื่นได้มีโอกาสได้แสดงอิทธิปาฏิหาริย์ พร้อมกั๋นนั้นมีอีกครั้งนึ่ง มีอีกครั้งนึ่งนะ ตี้จ๋ำได้นี่นะ ครั้งนั้นพระสัมมาสัมพุทธเจ้าของเฮานี่ จะไปบิณฑบาต จะไปฉันเจ๊า ดูเหมือนจะไปฉันเจ๊า ณ เมืองสวรรค์ก็ว่าอย่างนี้นี่ แต่จะต้องผ่านป่าผ่านดอยไป แล้วก็มี มีพญานาค จื้อว่านันโทปนันทนาคราช อยู่ดอย อยู่ตี้ลุ่มดอยหั้น ฮู้ว่าพระคุณเจ้าตังหลายจะเหาะมาตางนี้ จะเหาะมาตางนี้ มีพระพุทธเจ้าเป๋นประธาน มีพระสงฆ์สาวก พร้อมกับอัครสาวกเบื้องซ้ายเบื้องขวาจะติดต๋ามมาตวย โอ้ มากั๋นหลายรูปหลายต๋นนี่นะ เมื่อต้านตังหลายเหล่านั้นผ่านมาตางนี้ สุมาเต๊อะ เมื่อต้านผ่านเหาะมาตางนี้ ขี้ตี๋นของต้านก็จะตกใส่หัวเฮากะ นันโทปนันทนาคราช กั๋วว่าขี้ตี๋นจะตกใส่หัว กั๋วจะเสียฤทธิ์ ก็เลยหาวิธี เอ้า อย่าอั้น เฮาบ่หื้อตุ๊เจ้าหมู่นี้ผ่านมาตางบนหัวเฮาเนี่ย เฮาจะเกิดไว้ นันโทปนันทนาคราชก็เลยแสดงฤทธิ์ ยอหัวขึ้น แสดงปาฏิหาริย์ตั๋วใหญ่ ใหญ่ขนาดไหน สามารถตี้จะบังตะวันน่ะ บังตะวันบ่หื้อเปล่งแสงออกมา มืดครึ้มไปหมด โอ้ เมื่อพระสงฆ์ตังหลายมาเถิงตี้หั้นแล้ว นันโทปนันทราชนาคราชก็บ่เปิดหนตางหื้อ ต้านพระอานนท์ก็เลยเข้าไปไหว้สาพระพุทธเจ้า บอกว่า นั้น หนตางนี้ถูกนันโทปนันทนาคราชขวางไว้ บ่หื้อเสด็จ พระพุทธองค์ก็บอกว่าบ่เป๋นหยัง เดี๋ยวมันก็จะละเองอะ พระอานนท์กับตุ๊เจ้าแถมหลายรูปหลายต๋นตี้เปิ้นมีฤทธิ์มีเดช บอกว่าเดี๋ยวขออนุญาตพระพุทธเจ้าจะไปลดทิฐิมานะของนันโทปนันทนาคราช จะหื้อยอมสวามิภักดิ์ จะหื้อยอมลด บด บ่หื้อบดบังตะวันนี่ แล้วพระพุทธองค์ก็พิจารณาแล้วว่า โอ้ ต้านเหล่านี้มีอิทธิฤทธิ์มีเดช บ่เพียงพอตี้จะไปยับยั้งนันโทปนันทนาคราชได้ มีต๋นเดียวเต้าอั้นตี้จะยับยั้งฤทธิ์ของนันโทปนันทนาคราชนี้ได้ ต้านนั้นก็คือพระมหาโมคคัลลานะ ก็จึงบอกว่า ภิกษุตังหลาย เธอตังหลายหยุดก่อน เดี๋ยวหื้อต้านพระมหาโมคคัลลานไปอะหยัง ไปสยบเนาะ ไปสยบอิทธิฤทธิ์ของนันโทปนันทนาคราชนี่ แล้วเฮาค่อยไป พระมหาโมคคัลลานใจ๊อิทธิปาฏิหาริย์ทรมานนันโทปนันทนาคราช หลายรูปหลายแบบหลายวิธี จ๋นกระทั่งใก้จะหมดเวลาแล้วเนี่ย เหลือแต่กี่นาที เออ ประมาณเกิ่งชั่วโมง เหลือเกิ่งชั่วโมงเต้าอั้นน่ะนะ นันโทปนันทนาคราช จะยอมก็บ่ยอม เมื่อนันโทปนันทนาคราชต่อสู้กับอิทธิฤทธิ์ของพระมหาโมคคัลลานะ หลายตลบ หลายตะแลง หลายบทบาท หลายเพลง สู้บ่ได้ ก็จึงยอมหดตั๋วลง เข้ามากราบมาไหว้พระพุทธเจ้า สำนึกได้ว่า ขนาดพระมหาโมคคัลลานะเป๋นลูกศิษย์ ยังมีฤทธิ์มีเดชขนาดนี้ ถ้าเป๋นองค์พระสัมมาสัมพุทธเจ้าจะมีฤทธิ์มีเดชขนาดไหน ก็จึงยอมสวามิภักดิ์ ยอมถอยฤทธิ์ออกมา เข้ามากราบมาไหว้ แล้วก็มาฟังธรรมพระสัมมาสัมพุทธเจ้า เอาพระมหาโมคคัลลานะไว้เต้าอี้ก่อนเนาะ เอาไว้ต่อไป ในโอกาสต่อไปก็จะเอาเรื่องต่างๆ ของต้านพระมหาโมคคัลลานะนี่ แต่ละชุด แต่ละชุด ย่อพ่อง พิสดารพ่อง โอ้ บ่ใจ้พิสดารสักกำอะ แบบย่อเหมือนกั๋นหมดเนาะ หื้อได้ยินได้ฟังกั๋น ว่าพระมหาโมคคัลลานะตี้เปิ้นยกเป๋นอัครสาวกเบื้องซ้ายนั้นน่ะ เปิ้นมีบทบาทในก๋านจ้วยเผยแผ่พระพุทธศาสนา โดยอิทธิฤทธิ์ของเปิ้นอย่างใดพ่องนี่นะ บ่ใจ้ก้าในโลกนี้เน่อ เออ วันจันทร์หน้าจะได้นำเอาพระมหาโมคคัลลานะหลงโลก หลงโลก มาอู้หื้อฟัง ต๋อนนี้บ่ตันแล้ว เพราะว่าเรื่องพระมหาโมคคัลลานะหลงโลกนี่ยาว ปี๋ก่อนเกยได้ยินฟัง เกยได้ยินในธรรม มหาโมคคัลลานหลงโลก มันก็มีหลายฉบับอยู่เน่อเอ้ยเน่อ บางฉบับก็เป๋นของเก่าของแก่ เป๋นธรรมเตสนาของปื้นบ้านล้านนาของเฮานี่ บางฉบับก็มาจากต่างประเทศ มาจากประเทศเจ๊ก ประเทศจีนปู้นก็มีนะ เรื่องพระมหาโมคคัลลานลงโลกนี่นะ บางฉบับก็เป๋นของปื๊นบ้าน เจียงใหม่ เจียงฮาย ลำปูน ลำปาง ก็เฮานี่แหละ แต่ว่าธรรมผูกนี้เปิ้นเขียนขึ้นมาได้ โอ้ บ่ฮู้ว่ามี พ.ศ. ใดเน่อ เมินมาก็แล้วกั๋น แต่ว่าตุ๊ลุงได้เกยได้ยินมาเมื่อเป๋นพระน้อย มีตุ๊เจ้าต๋นนึ่งเปิ้นเตสน์หื้อศรัทธาฟัง ตุ๊ลุงก็ฟัง แล้วก็มาเซาะหาเมื่อลูน ก็มาปะ มาปะใส่สองฉบับเนาะ โมคคัลลานลงโลก แล้วจะเอามาเล่าในโอกาสต่อไป สำหรับเวลาตี้เหลือนี้ ก่อนจะรับสาย ก็ขอประชาสัมพันธ์เนาะ ประชาสัมพันธ์ข่าวบุญข่าวกุศลหื้อกั๋นได้ฮับทราบ วันนี้วันตี้ 10 เดือนสิงหาเนาะ วันตี้ 10 เดือนสิงหานี่ วันตี้ 12 เน่อ ข่าวบุญข่าวกุศล ตี้จะแจ้งหื้อกั๋นได้ฮับทราบ วันตี้ 12 สิงหานี่ ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา อำเภอฝาง เปิ้นจะมีก๋านทำบุญตอดผ้าป่านะ ตอดผ้าป่า เพื่อจะได้รวบรวมจตุปัจจัย จากก๋านทอดผ้าป่าในครั้งนี้ เอามาซื้อเครื่องส่งวิทยุแถมใหม่ อันนี้ถ้าเปิ้นได้เงิน ถ้าได้ยอดปัจจัยครบ ปอตี้จะซื้อเครื่องใหม่ เปิ้นก็จะซื้อเครื่องใหม่ ในวันตี้ 12 นี้ ถ้าใผมีโอกาสมีเวลา ก็ไปจ้วยกั๋นเน่อ จ้วยกั๋นทำบุญตอดผ้าป่า ถ้าไปบ่ตันจะฝากไปก็ได้เน่อ วันนี้วันตี้ 10 จะฝากไว้ตี้ตุ๊ลุงนี่ก็ได้นะ อันนี้ก็มีตี้เปิ้นฝากมานี่ก็มีคุณโยมนางสุจินต์ อภิวงศ์ ร่วมทำบุญทอดผ้าป่าเมืองฝาง 200 บาทเนาะ ร่วมทำบุญก้าน้ำก้าไฟวัดม่อนจอมพอแถม นี่ก็ขออนุโมทนา แล้วก็มีแม่คำดิบ กันทวงศ์ อันนี้ถวายก้าน้ำก้าไฟแถม ขออนุโมทนาเน่อ แม่คำดิบ แล้วมีใผนี่ มีแม่ปัน ทิติโชคชัย ทิติโชคชัย อันนี้ก็ถวายเป๋นก้าน้ำก้าไฟก้าเนาะ ขออนุโมทนาสาธุสาธุเน่อ โอ้ย โอ้ เจ็บแขนโอ้ย อ้าว นอกนั้นใผจะฮ้ายจะฮอมก็จะส่งไปโดยตรงก็ได้เน่อ ไปตี้ท่านพระครู ท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าอาวาสวัดพระพุทธบาทอุดม เนาะ วัดพระพุทธบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ ถ้าต้องก๋านเลขบัญชีก็ขอมาเป๋นส่วนตั๋วเน่อ ตุ๊ลุงบ่ได้เอามาตวยนี่สักกำ เลขบัญชีของต้านพระครูสุจิตานุรักษ์เนาะ วันตี้ 13 วันตี้ 12 ก็แล้วกั๋น วันนั้นเป๋นวันแม่ตวยนะ เป๋นวันแม่แห่งชาติ บางคนก็อาจจะได้ไปร่วมตวย บางคนก็อาจจะบ่ได้ไปร่วมตวย แต่ว่าพิธีของเปิ้นจะมีปุ้นน่ะเน่อ ภาคบ่าย ประมาณบ่ายโมงบ่ายสอง เปิ้นจะตอดผ้าป่า กาว่าไปงานวันแม่ปิ๊กมาเนาะ ไปร่วมงานกับเปิ้นก็ได้อยู่เน่อ วันตี้ 12 นะ 12 สิงหานี่นะ ข่าวแถมอันนึ่ง วันตี้ 29 สิงหา จะมีก๋านตั้งธรรมหลวงตี้วัดบรรพตสถิต จะเป๋นประเพณีทุกปี๋ เป๋นก๋านตั้งธรรมหลวง วันตี้ 29 สิงหา เน่อ ไปร่วมกั๋น จะมีสามชุด ชุดวันตี้ 29 นี่เป๋นวันแรก เปิด อาจจะมีสามผูก สี่ผูก เต็ด สาม สี่ 12 สี่ผูกก้าเนาะ เปิ้นทำสามยกนี่ ยกในสาม ยกในสี่ผูก สามยก มี 12 ผูก 13 กัณฑ์เน่อ วันตี้ 29 นี่เริ่มต้น กิ๋นข้าวงายแล้วเป๋นต้นไป ทั้งวันเลย อ้าว เดือนสิงหา มีสองรายก๋าน วันตี้ 12 วันฮือ วันพูกวันฮือนี่ ตี้เมืองฝาง วัดพระพุทธบาทอุดม วันตี้ 29 ตั้งธรรมหลวง ตี้วัดบรรพตสถิต อันนี้ก็จะตั้งหื้อเป๋นประเพณีทุกปี๋ เดือนกันยา เดือนกันยาไก๋อยู่เนาะ ผมว่าเตื้อก็ได้ฮู้เนี่ย แต่ตะวานี่ ตะวานี่ได้ไปประชุมกั๋นตี้ม่อนพระศรีสองเมือง มีทีมงานของพระเผยแผ่คลื่นสีขาวของเฮานี่ ได้ไปร่วมประชุมกั๋นหลายต๋นหลายองค์ มีก๋านยกเอาเรื่องก๋านตานเปตตะพลีเดือน 12 มาอู้กั๋น มาอู้จ๋ากั๋น ตี้ม่อนพระศรีสองเมือง ตะวานี่นะ ว่าเฮาได้จัดหื้อมีประเพณีก๋านตานเปตตานผี สำหรับเพื่ออุทิศส่งบุญกุศลหื้อแก่ภูตผีปีศาจตี้ต๋ายเก่าเน่าเมิน ตี้ล้มหายต๋ายจากไปบนถนนสาย 118 สายเจียงใหม่เจียงฮาย ตี้ผ่านเวียงป่าเป้า ผ่านแม่สวย ดอยสะเก็ดเนี่ย ถนนสายเส้นนี้ มีคนต๋ายกั๋นนักกั๋นหลาย ก็อยากจะทำบุญอุทิศส่งกุศลไปหื้อเขาเหล่านั้น ตี้ต๋ายอยู่บนถนนเส้นนี้ จะตี้ใดก็ดีเนาะ จะวานอินทร์วานพรหม หื้อไปฮับส่วนบุญส่วนกุศล ในตี้ม่อนพระศรีสองเมือง แดนต่อแดน ก็ขอไปฮับส่วนบุญส่วนกุศลกั๋นตี้หั้น โดยจะก๋ำหนดทำบุญเปตตะพลี ในวันตี้ 13 เดือนกันยายนเน่อ วันอาทิตย์ตี้ 13 เดือนกันยายน เป๋นวันตานเปตตะพลี ตี้ม่อนพระศรีสองเมือง อันนี้ก็รอถ้าฟังข่าวรายละเอียด เป๋นวันเป๋นวันไป ท่านพระคุณเจ้าพระนักเผยแผ่เราก็จะได้ประชาสัมพันธ์บอกกล่าวหื้อกั๋นได้ฮับทราบ ผู้ตี้บ่มีส่วนเกี่ยวข้องในก๋านเป๋นก๋านต๋าย บ่มีญาติไปต๋ายในตางนั้น ก็บ่เป๋นหยัง เฮาก็ทำบุญเพื่ออนุรักษ์ต้นน้ำเนาะ ป่าไม้ สายน้ำ ขุนเขา หื้อมีความยั่งยืน อุดมสมบูรณ์ต่อไป จะได้อุทิศส่วนบุญส่วนกุศลหื้อเตวบุตรเตวดา ตี้ฮักษาต้นน้ำ ต้นไม้ ต้นเขา ต้นภู ต้นดอย ก็ร่วมกั๋น รายละเอียดต่างๆ ก็ค่อยๆ ชี้แจงกั๋นไปเป๋นระยะระยะเน่อ ตุ๊เจ้าแต่ละต๋นเปิ้นมาออกรายก๋านก็จะได้บอกกล่าวหื้อกั๋นได้ฮับทราบต่อไป วันนี้ตางไลน์บ่ได้ตอบเน่อ เดี๋ยวจะขอฮับสายสักสองสามสายเนาะ เปิ้นโทรมาแต่เจ๊าแล้วบ่ฮับนะ เพราะยังบ่ใจ้เวลาฮับเตื้อเนาะ บ่ใจ้เวลาฮับก็จะบ่ฮับเตื้อ ถ้าเถิงเวลาฮับมาก็ตึงจะฮับ ต๋อนนี้ก็จะขอฮับสายจากศรัทธาญาติโยม เกียมเนื้อเกียมตั๋วกั๋นเน่อ 093 272 2499 093 272 2499 เจริญพร เจริญพร ว่าจาใด ใผฟัง ใผโทรมานี่ ฟังแต่เจ๊าแล้วกา เออ ตุ๊ลุงอู้เรื่องหยังวะนี่ เออ เออ อู้เรื่องหยัง อู้เรื่องหยังอ้อ 093 272 2499 ฟังแต่เจ๊า อู้เรื่องหยังบ่ฮู้ เจริญพร ไหว้สาพระคุณเจ้า เออ ฟังแต่เจ๊าแล้วกา เจ้า ฟังแต่เจ๊ามาแล้ว เออ ตุ๊ลุงอู้เรื่องหยังวะนี่ ตุ๊ลุงอู้เรื่องหยัง โอ้ จ๋ำบ่ได้อะ ถ้าจ๋ำบ่ได้ก็ปิดเลย อ้าว สายอื่นเข้ามา เจริญพร อู้เรื่องโมคคัลลานหลงโลกเนาะ เออ เป๋นจาใดเมืองเป้า ฝนตกก่อ ล่องหัวแดงกา เออ เป๋นนั่น เป๋นจั่งนั้นไป เออ เดี๋ยวน้ำจะนองท่วมละ ยายพรนะ เออ อ่ะ ขอบคุณหลายๆ เน่อ ยายพรเน่อ เออ ขอบคุณ ขอบคุณตี้มายื้อมาใจ๋ 093 272 2499 4740 เจริญพร 4740 ว่าจาใด อัลโหล เชียงดาว หลับดีฝันดีกานี่ เชียงดาวนี่ เมินๆ นานๆ สดมานี่ ครับ ได้ยินชัดเจนดีครับ เออ น้ำไม่ท่วมกา ไม่เป็นไร อาจารย์ ผมอยู่สูงอะ เออ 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 มันผ่านข้างล่างหมด ยื้อไม่เถิงอะเนาะ ครับ ใช่เขาผม เออ ดีละ ดีละ นมัสการครับ อ้าว ขอบคุณหลายๆ เน่อ ครับ อ้าว สวัสดีครับ เจริญพร ว่าจั่งใด ครับ ชัดเจนดีก่อ อยู่ไหนจ๊ะ ถวายความเคารพ เออ อยู่ไหนเอ่ย หน้างานทหารเขา หน้างานทหารเขา เมืองงาวนะกะ เออ ปู๋นน่ะเกี้ยวกะ เกี้ยวหมา เออ ปู๋นน่ะเกี้ยวหมา ก็ไปถามมัน อย่างนั้นนะ แต่ก่อนดีเนี่ย เออ เปิ้นบ่ฮู้จักเอาผู้แก้วน่ะ ผู้นั้นแก้วมา กะผู้แก้วมันได้ฮู้จักเนาะ มันบอกบ่เสี้ยงนี่เนาะ เออ ต้องป้อหนานแก้วมาอีก ฮะ เออ วันนั้นเถิงบ้านค่ำก่อ อ๋อ ไปแวะไหนแหมกะ อ๋อ ไปแวะดอกคำใต้อยู่กะ เออ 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 ฝากความกึ๊ดเถิงหาทุกคนเน่อ อ๋อ สาธุ สาธุ ฝากความกึ๊ดเถิงหาปี้น้องเมืองงาวทุกคนทุกท่าน มีโอกาสได้ปะกั๋นเน่อ หลับดีฝันดีกั๋นกู้คู่กู้คน เจริญพร เจ้า กราบไหว้สาเจ้าหลวงป้อพระครูเจ้า สวัสดีปี๋ใหม่ วันตี้ 7 ปะกั๋นนะก้า เจ้า ฟังอยู่เน่อ ต๋อนแรกนั้นหลวงปู่ อันอู้เรื่องก๋านเก็บดอกไม้ แล้วก็กลับมาใส่ขันแก้วตังสาม แล้วก็ใส่ขันตอก ถ้าถัดต่อไป หลวงป้ออู้เรื่องอันพระโมคคัลลานหลวงโลกเจ้า ฟังกู้ต๋นกู้องค์นะเจ้าเน่อ อันนั้นเจ้าก็หลับละเจ้า หลับละ ตื่นมาก็ฟังต่อ อัน นั้นเจ้าหลับละ ถ้าตื่นมาเป๋นว่าเป๋นแล้วละไปละ อัน เจ้า มีกำ มี อะไรเอาวิทยุมาไว้บนหัวนี่ตึงวันนะเจ้า มีกำเก็บดอกไม้ว่าจะใดพ่อง อันกำเก็บดอกไม้ว่า มะลิมาลาขอลาจากกิ่งจากก้านไปสู่จั๊นฟ้าในละปานคุณเตยเจ้า ว่าแหมใหม่เหรอ มะลิมาลาขอลาจากกิ่งจากก้านไปสู่จั๊นฟ้าในละปานคุณเตยเจ้า ถูกก่อหลวงป้อว่าจังอี้ ก็ถูกใผถูกมันนั่นน่ะกะ เจ้า บ้านใผก็บ้านใผ พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ชะทิทัง มาลานัง นะมามิหัง เจ้า มาลานัง นะมามิหัง ต่อท้ายแหมน้อยเนาะ เจ้า ขอบคุณหลวงป้อเนาะ สาธุเน่อ หลวงป้อเนาะ ทบทวนความจ๋ำ สาธุ สาธุ เจ้า สายพิณกัลยา หมดเวลา เวลาหมด 57 นาที เจริญพร นมัสการหลวงปู่เจ้า เจริญพร ลืมไปเหีย บ้านหยังไปฮู้ บ่ได้ ลาจากต้นหล่นจากใบ ขอไปนิพพาน เอาอัน เดี๋ยวเฮาจะจดไว้เป๋นอย่างเป๋นอย่าง แล้วก็เอามาแจกกั๋นอีกอะ บ้านปู๊นเปิ้นว่าอย่างนั้น อันนี้บ้านพะเยา เอ้ย แม่ก้อมใจ๋คำเจ้า แม่ก้อมใจ๋คำ สาธุ สาธุ อนุโมทามิ ลาจากโขนหล่นจากใบ ขอไปนิพพานจิ่มเต๊อะ อันนี้ เอ้า จะหมดเวลา รายสุดท้ายเน่อ จ๋น เครียด กินเหล้า จ๋น เครียด กินเหล้า จ๋น เครียด กินเหล้า